말이야. 아 왜요? 비운다고. 아니 여보, 감나무집 할아버지 뭔가 느낌이 싸해. 어제 나 출근하는데 인사도 잘 안 받는 양반이 갑자기 자네 오늘 몸 조심하게나. 이러는데 회사 앞에서 사고 날 뻔했잖아. 아니 오늘 용준이도 이상한 게 한두 가지가 아니야. 나도 봤어. 또 뭘? 그 할아버지 혼자 사는 거 알지? 근데 계속 중얼중얼 혼잣말을 하는 거야. 하지마, 무서워. 에이, 집에 누가 없겠지. 아니야, 신발이 하나밖에 없었어. 그럼 누구랑 얘기하는 거지? 근데 더 무서운 건 어떤 수상한 사람이 다녀간 이유로 여자 목소리가 들린다는 거지. 이건 분명 납치 사건이 틀림없어. 우리가 가서 구해줘야 돼. 야, 같이 가. 뭐야? 불이 혼자서 꺼졌어. 내 말 맞지? 귀신? 귀신이 집에 잡아두고 불어먹고 있는 건가? 에이, 말도 안 되는 소리 하지 마. 요즘 세상에 귀신이 어디 있어. 할아버진 초능력자야. 어휴, 멍충이들 직접 확인해보면 되잖아. 우리가 진실을 밝혀보자. 얘들아, 같이 가. 아, 네가 빨리 와. 조용. 아무도 없는 것 같은데? 나가셨나? 계세요? 야, 그냥 가자. 이건 아니야. 부르셨나요? 누구야? 저는 당신을 위한 친구 아리아입니다. 아리야? 저는 항상 당신 곁에 있어요. 뭐 떠나는 게요? 인형 갖고 싶어서 들어온 게요? 아니야, 불 켜줘. 조명을 켰습니다. 얘 가지러 온 거 아니야? 그럼 얘 안 돼. 얘는 내 친구야. 아리야, 친구들한테 인사해요. 만나서 반가워요. 우와. 들어도 돼요? 그럼 들어와. 안녕하세요. 너 몇 살이야? 당신이 생각하는 것만큼은 될 거예요. 사랑해. 너무 황홀해서 춤을 추고 싶어요. 이 시간에 설치해주고. 아이고. 아니, 오늘 날씨는 어때? 아리야, 오늘 내 운세가 어때? 오늘은 주변 사람들을 더 걱정해야겠군요. 가까운 사람에게 더 아리야, 다음에 뭐 넣지? 아리아 덕분에 이런 것도 다 해보네. 아리아 불 꺼줘. 아리야, 고마워. 다르기를 써보고 싶어도 영 기억이 나야지. 그래서 저희들이 이렇게 오잖아요. 제가 이제 한 번 더 설명드릴게요. 아리야, 신나는 댄스곡 틀어줘. 신나는 댄스곡을 재생합니다. 영주인 나와? 요즘 유행하는 노래예요. 같이 줘. 홀로 어르신을 위한 ICT 기반 돌봄 서비스 실버 프렌드. SK 하이닉스는 정부 및 수행기관과 함께 2019년 말까지 2,100대의 실버 프렌드와 치매 노인 및 발달 장애인의 실종 방지를 위한 16,000대의 행복 GPS를 보급할 예정입니다. 첨단 기술의 중심, 더 나은 세상을 만듭니다. SK 하이닉스.